హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇలాంటి బ్యూటిఫుల్ డిజైనర్ హ్యాండ్స్ని ఎలా కట్ చేయాలో చూసేద్దాం. సో ఫస్ట్ హ్యాండ్ పొడవు 9 ఇంచెస్ తీసుకున్నానండి. నెక్స్ట్ హ్యాండ్ లూజు ప్లస్ 9 ఇంచెస్ ఎక్స్ట్రా క్లాత్ తీసుకోవాలి ఫ్రిల్స్ కోసం. హ్యాండ్ లూజు ప్లస్ 9 ఇంచెస్ ఎక్స్ట్రా క్లాత్ తీసుకోవాలి ఫ్రిల్స్ కోసం. ఈ 9 ఇంచెస్ని 3 ఇంచెస్గా మార్క్ చేసుకొని ఖర్చు పెట్టుకోవాలి. ఇప్పుడు క్లాత్ని ఓపెన్ చేసి మిడిల్ పాయింట్ దగ్గరికి ఈ 3 ఇంచెస్ని ఇలా ఫోల్డ్ చేస్తూ ఒక స్టిచ్ వేసుకోవాలి. సేమ్ ఇటు సైడ్ కూడా 3 ఇంచెస్ మార్క్ చేసుకున్నాం కదండి, సేమ్ అలాగే ఫోల్డ్ చేసి ఒక స్టిచ్ వేసుకోవాలి. సో ఇప్పుడు పైనుంచి 3 ఇంచెస్కి మార్క్ చేసుకొని ఇక్కడ ఒక స్టిచ్ వేసుకోవాలి. సో సేమ్ ఫస్ట్ ఎలా ఫోల్డ్ చేసుకున్నామో ఇప్పుడు కూడా సేమ్ నెక్స్ట్ 3 ఇంచెస్ని సేమ్ మిడిల్ పాయింట్ దగ్గరికి ఫోల్డ్ చేస్తూ దానిపైన స్టిచ్ వేసుకోవాలి. వీడియోలో చూపిస్తున్న విధంగా ఇలా ఫోల్డ్ చేసి స్టిచ్ వేసుకోవాలి. నెక్స్ట్ పైనుంచి 6 ఇంచెస్కి ఒక మార్క్ చేసుకొని ఇక్కడ కూడా ఒక చిన్న స్టిచ్ వేసుకోవాలి. సో నెక్స్ట్ 3 ఇంచెస్ని కూడా సేమ్ ఫస్ట్ సెకండ్ ఎలా ఫోల్డ్ చేసి స్టిచ్ వేసాము సేమ్ అలాగే 3 ఇంచెస్ ఇటు సైడు అటు సైడు ఫోల్డ్ చేసి స్టిచ్ వేసుకోవాలి. నెక్స్ట్ ఈ ఫ్రిల్స్ని ఓపెన్ చేస్తూ ఇలా వీడియోలో చూపిస్తున్న విధంగా ఓపెన్ చేసి వాటిపైన ఒక స్టిచ్ వేసుకోవాలండి. సో ఇలా స్టిచ్ చేశాక మన హ్యాండ్ మెజర్మెంట్ని కట్ చేసుకోవాలి. సో ఫైనలీ ఇలా వస్తుంది. ఇప్పుడు 2.5 ఇంచ్ వెడల్పు క్లాత్ తీసుకొని ఫ్రిల్స్ పెట్టుకోవాలి. ఇలా 1 ఇంచ్ మార్క్ చేస్తూ మనం ఫ్రిల్స్ బాక్స్ ప్లీట్స్ పెట్టుకోవాలి. సో ఇలా 1 ఇంచ్ మార్క్ చేసుకోవడం వల్ల నీట్గా ఒకే మెజర్మెంట్లో ఫ్రిల్స్ అనేది వస్తాయండి. ఒకటి ఎక్కువ తక్కువ లేకుండా సేమ్ సైజులో ఫ్రిల్స్ అనేవి వస్తాయి. చూడండి సేమ్ సైజ్ ఎలా వచ్చాయో. ఇప్పుడు ఈ ఫ్రిల్స్ని రివర్స్ చేసి మన హ్యాండ్కి కింద వైపున స్టిచ్ వేసుకోవాలి. సో ఇప్పుడు ఇలా ఈ ఫ్రిల్స్ని ఓపెన్ చేస్తూ పైన ఒక స్టిచ్ వేసుకోవాలి. సో ఇలా వేసుకోవడం వల్ల ఫ్రిల్స్ నీట్గా కనిపిస్తాయి. ఇప్పుడు ఇక్కడ చిన్నగా పూసలు స్టిచ్ చేసుకుందాం. సో ఇలా వీడియోలో చూపిస్తున్న విధంగా పూసలు స్టిచ్ చేసుకుందాం. అంతే, ఎంతో ఈజీ అండ్ ట్రెండీ డిజైనర్ బ్యూటిఫుల్ హ్యాండ్స్ రెడీ. ఈ వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.